What's up, everyone? I'm back. I was out of town for 10 days and I'm excited to start watching Run BTS again because it was painful to see that there are new episodes and not being able to watch it. But that doesn't matter because now I'm here, super excited and ready to watch episode 143. Yo, I really love this intro, the way it's like a comic book. Run BTS books? Ooh, nice one, Jimin. Oh, dang, we're starting off with some Jimin vocals? Books. Oh, they're gonna write books. Well, I feel like Suga should be good at this and RM since they're always writing very poetic lyrics. 도끼 은도끼 이 금도끼가 니 도끼냐 토끼와 거북이 선녀와 나무꾼 그렇죠 뭐 그런 것들이 콩쥐 팥쥐 콩쥐 팥쥐 콩쥐 팥쥐에 대한 스토리를 말씀해보세요. 콩쥐와 팥쥐 아 옛날에 콩쥐와 팥쥐가 살았어요. 팥쥐는 조금 성격이 모가나 버렸죠. 그래서 콩쥐가 조금 마음이 안 좋았어요. 그런데 어느 날 도와주시는 분이 있죠. 저기 그 돈도 많으시고 What an interesting fairy tale. 나타나가지고 도와주셔가지고 행복하게 잘 살았답니다. Wow, so that's it? 야, 두꺼비 그 기억이 안 나네. 솔직히 나 기억이 잘 안 나. 진짜 유명한 거 아니고. 장 콩쥐파티가 진짜 유명한 거 아니야? 기억이 안 나. 근데 왜 기억이 안 나지? 햇빛달님은 혹시 안 나? 알죠, 알죠. The sun and the moon. 맞지, 그건 알지. 썬 동화줄. 잠깐 해줄게. 앉아 먹지 아니야? 호랑이, 호랑이, 호랑이. 호랑이, 호랑이. 내가 엄마야. 아, 그게 햇님달님이야. What the hell? Yo, I've never heard of these fairy tales. 맞아, 그거 알아. 도망치다가. 그게 햇님과 달님이야. 예, 맞습니다. 동화에 대해서 퀴즈를 해볼게요. 아, 동화 퀴즈. 야. 근데 이런 건 좀 어렸을 때 책도 많이 본 친구가. That was Jungkook doing. Was he stretching? When it comes to Pokemon, of course, a whole bunch of food. 자, 여러분들 문제 집중하십시오 이제. 자, 문제입니다, 여러분들. 동화 햇님 달님에서 오누이 중 여자아이와 남자아이 누가 해고 누가 달이 되었을까요? So they each became the sun and the moon. 달님이 남자, 해가 여자야. 정답. 왜냐면은 무섭다. Well, I mean that was basically a 50-50. 그래가지고 어 그럼 너가 해해 내가 달 할게 이거 아니었나요? 오 기억하죠. 디테일한데? 너무 감동적인 All right, but they remember it. 애들 IQ가 아주 좋아. 동화 햇님 달님에서. 배고픈 호랑이가 길에서 The hungry tigers. There's even a hungry tiger in there. 떡 하나 주면 안 잡아먹지. 어, 아이 땡이에요. 떡 하나 주면 이건 사투리 버전이고 B. 떡 하나 주면 안 잡아먹지. 아, 뭐가 사투리인 거야? 어, 사투리 썼다. 지민. 떡 하나 주면 안 잡아먹지. Well, to me, who doesn't know Korean or any dialect or anything like that, it sounds like they're just saying the same thing in different tones. Oh, so that was right. 노래 주머니, 노래 주머니. 포켓몬, 포켓몬스터 원조. 도깨비랑 트레이드한 거 그거. 복불이 영감에서 영감은 도끼비들에게 혹을 뭐라고 말했을까요? 진! 어, 뭐라고? 노래 주머니. 내가 이거 잘. 이거 먹으세요. 나한테? 어, 방금 얘기했잖아. 아, 진 좀 잘하는데? 그만해요. 그만해. 플라스지. 늑대가 나오는 동화는 무엇이 있을까요? Fairy tales involving wolves. Twilight? What? That's not a fairy tale, is it? Oh, that's right. Three little pigs. 아니 저기 그 양아치 있잖아. 아 신데렐라. 로빈 후드. Cinderella? Nah, those don't have wolves. 양아치가 아니라 무슨?
아래 양치 아래 정구 아래 정구 아래 was too late for that now. 삼형제 그리고 해와 달님 어 호랑이야 지민 oh my god 아기 돼지 삼형제 양치기 소년 ah the boy who cried wolf of course again with twilight 아기 돼지 삼형제 해님 달님 Are they not listening? That one has a tiger. Again, Samongje. Oh, isn't there one where like there's like a girl with a red hood? What was that called? Oh, X-Men, Wolverine. 양치기 소년. 호랑이 형님? 저 타이거 뭐? 호랑이가 늑대 안 나와. 아기 돼지 삼형제, 양치기 소녀, 그리고 구름이와 여우. Stork and the Fox? 여우가 나오긴 합니다. 여우도 늑대과 아니에요? 뭐 친척이긴 해. 나 고양이 늑대? Foxes are not wolves, feet. 아, 미녀와 야수. 어? 아닌데? Beauty and the Beast? Nah, that's not a lion, is it? 진! 뭐 있어? 그... It's just a beast. 토끼와 돼지. 토끼와 돼지. 돼지 아기 돼지 삼형제. 네. 양치기 소년. 진과 함께. 신데렐라. 신데렐라 늑대가 안 나오잖아. 신데렐라. 아, 백설공주 백설공주 지나가는 늑대 여기로. Snow White. Now they're just 아, 저 정국. Naming. 아, oh hold up. 아 늑대와 이래. 그 양 아 양치기 소년 그리고 아기 돼지 삼형제 그리고 빨간 머리 빨강망토. Annie of green. Oh, what? Red. Yeah, it was red. That's the one I was thinking of. I just forgot the name. Okay. 두 팀으로 나눠서 진행을 하려고 해요. 두 팀이요? 스토리를 짜시는 분과 그리고 그 스토리에 맞는 그림을 또. Oh, they're gonna draw with stories as well? Alright, I hope Jungkook gets to draw. 그래요. 그럼 나머지 한 명 뭐예요? 3대. 그럼 나머지 한 명 뭐예요? 3대. Wait, did he not realize that Suga wasn't there? Suga and Suga. They're just so used to always being seven that when they split them in two teams, they're like, wait, what about the one person? 그림. 그쵸? 굳이 그렇게 안 해도 맞아, 사실 그렇게 안 해도 돼요. 공식적으로 대댄치 어때요? 대댄치 가자. 오케이. 그래, 좋죠. 자, 어떻게 하면 될까요? 뭐 이거 뭐 방탄보다 방탄 아니야 이거? 자, 대댄치 위. Oh, yeah. Wow, I've never seen them play that. Oh, they got the whole drawing kit. Whole bunch of colors. Every single color in the rainbow is right there. 형이 하면 돼. 내가 벌써 스토리 다 짰어 벌써. 그리고 그림 정국이 형이 되고 형은 이 그림으로 벌써 스토리 다 짰어. 어, 오케이 오케이 오케이. 그리고 형 저는 컨디션이 할게요. The cheerleader. 너는 그 저기 꾸미는 거 있잖아. 그거 이렇게 다. 어, 오케이 오케이. 난 지금 스토리 짰어. 오케이 퇴근 스토리 가자. Oh, he's done. 나이스. Wait a minute. 나 나무를 놨어. That's Jimin's tree drawing. Yo, that's pretty nice. Nice. Looks artistic. 자, 얘가 주인공이야? 얘가 주인공이야? 봐봐, 얘가 주인공이야. 이 친구는 어느 날 보니 이 모양새가 되어 있었어요. 모든 친구들의 머리는 풍성한데 이 친구는 하나밖에 없어. He only has one strand of hair. That's so sad. 머리카락을 찾기 위해 여정을 떠나는 거죠. 그래가지고 뭐 원숭이도 만나보고 털이 많은 뭐 호랭이도 만나보고 아니면 뭐 장발 귀신도 만나보고 이렇게 여러 가지를 이렇게 만나봐요. 네. 하지만 모두의 이 털은 다름을 알게 깨닫게 돼요. 네. 그래서 결과는 마지막으로 이 나머지 한 가닥 이 한 가닥. Yeah, it makes him unique. What a beautiful story. 야 무슨 겨우니 그래요? 자기가 갖고 있는 걸 소중히 해라. Yeah, I honestly like the story. I think it's very unique and cute. 찾지 말고 그냥 자기가 갖고 있는 걸 소중히 해라라는 교훈으로 끝나고. Appreciate what you have. 마음에 안 들면 지금 새로 다시 짤 수도 있어요. 그렇죠, 다 할 수 있죠. 자, 뭐 할까?
아이들 시점으로 해야 된다고. 그렇지. 아이들 시점으로 하는데 해피엔딩으로 끝나는 거 뭐가 있어요? 있잖아. 네모와 동그라미가 뭐 친구가 될 수 있을까요? 뭐 이런 거 있잖아. 그냥 아이들이 가장 원하는 게 뭐예요? 애들은 그냥 재밌는 걸 원하지. 태영아, 스토리 있어? 네. 뭔데? 일단 제목 하나는 꼬마 신사 푸오라고 지었습니다. 꼬마 신사 푸오? 네. 뭔데? 꼬마 신사 푸오가 시내 거리에 있는 한 양복점이 있는데 거기 사장이 할아버지예요. 이렇게 잘 팔던 도중에 할아버지가 아프게 돼요. 근데 그 양복점을 운영할 수 있는 사람이 없어요, 지금. 푸오가 그 양복점을 할아버지가 없는 대신에 와우, why is it so dark? 그래서 변장을 하고 목발 같은 걸로 좀 키 커 보이게 하고 그런 내용. 할아버지를 대신하려고? 네, That's 할아버지. the story. 결론이 뭔데? The owner of the shop became ill. So the kid had to take over and earn a lot of money. 할아버지가 또 낫고 뭔가 감동 코드나 그런 게 있어야 하는 거 같아. 할아버지를 낳게 하고 Yeah, he helped the old man. 그 어떤 건지 대충 알 것 같아. 감독님, 개인전 하는 게 나을 것 같습니다. 개인전 하는 게 나을 것 같습니다. You didn't like it? 방금까지 태영이한테 어떤 건지 알 것 같아. 감독님, 개인전이 나을 것 같습니다. 아, 잠깐만. 아, 이거 뭘로 해야 되지? 글쎄. 일단 서로 각자 스토리를 한번 짜보고 거기 중에서 마음에 드는 거 한번 해봅시다. 좋아, 그렇게 하자. Yeah, good idea. 좀 약간 동심의 세계 없나? 있지. 어떻게 야 이건 기계야 누르면 나와 뭐 단어를 하나 던져줘 즉석에서 짜보게 오케이 형 Oh, they're actually gonna do it? 옛날에 어떤 사람이 등산을 갔어 근데 등산 It's also really cool how they're adding these animations when they explain the story I like it Very good idea Run BTS production team 야호 라고 소리를 질렀는데 그 야호 한마디로 인해 한 동네가 멸망을 한 거야. 그래서 그 Was that loud? 사람 찾아가지고 막죄를 따지는데 자기는 뭘 잘못했냐 이러면서 그 동네를 다시 재건축할 그런 계획을 세우는 그런 동아지 어때? 되게 야호 한 마디 이제 동네가 아니 그 동아에 다 이래야 돼. 그러니까 형 핫도그로 찍어요. 핫도그 About hot dogs. 아 이거 단순하게 가야 돼. 핫도그 옛날에 어떤 사람이 아이가 있었는데 핫도그를 먹었어. 근데 알고 봤더니 그 핫도그가 이렇게 다 소화가 되면서 핫도그의 이 몸에 있는 여행 일지를 쓰는 거야. What? That's not a fairy tale. Oh no, don't talk about the ending. 핫도그 이 나무가 자라나게 되었어 이런 거 있잖아. 배설물이 아니었네. Wow, so Jin is telling us that when you eat a hot dog, it ends up as a tree, basically. 좋은 걸음이 되었다 이거 아니야? 알파고 어때요, 형? 알파고? 알파고? 네. 알파고는 사실 불쌍한 아이야. 오, 알파고 사실은 되게. 그치, 원래 감정이 네. 있는데. 원래 사람들이 몰라 아직. 아, 그렇지. 네. 사람이 이렇게 시키는 대로 이렇게. 오. 재밌다. 인간들이 사람. Damn, these two are getting into it. 사라지게 되는 거야. 오. 이야. 좀 멋있는데. 기가 막혀. 아, so beautiful. 알파고를 어떻게 설명하죠? 얘는 원래 감정을 타고난 애야. 사람들이 자꾸 이것만 그 기계처럼 일을 반복해서 시키다 보니까 점점 감정이 사라지는 과정을 이렇게 동화로 담는 거야. 그래서 어떻게 돼 나중에 마지막. 기가 막히게 이미 감정이야. 이 세터이랑 봐도 그. 근데 되게 창의적이네. 되게 아 멋있는데. Oh, Jin is actually amazing at it. coming up with stories on the spot. 머리가 빨리 돌아. 아 어렵다. 형 약간 좀 딥하게 되죠. 아 그래 나 딥하게 돼. 맞아. 네 말이 맞아. 형은 소설을 썼어야 돼. 동화가 아니라. 너무 딥하게 이럴 때 돼. 찾아봐야지 형. 이게 뭐? 오케이 제목이 뭐야? 마음 한 스푼이래요. A spoonful of heart. 어 되게 귀여운데 이쁜데? 그러면 저는. 설탕 두 스푼으로 하겠습니다. 형 세 스푼으로 가요. 이야기를 합치는 거야. 기다려봐, 나 일단 완성 좀 시키고. 오케이, 저도 완성 시키고 올게요. Yeah, he looks like he's really into it. 개인전. 아 진짜. Concentrated. 야, 생각해봐. 야, 우리 어렸을 때 제일 억울하던 게 뭐였어? 왜 쟤는 있는데 나는 없고 막 그런 거 있잖아. 막 미운 우리 새끼처럼. 동생이 너무 화나게 해서 때렸는데. 엄마 앞에서 모른 척해요. 엄마 앞에서 모른 척을 해? 그래, 내가 엄마한테. Sounds like what a brother would do. 착한 거짓말은 있나 없나? 너무 하나 너무. 그럼 착한 거짓말은 있나 없나? 아, 오. 지구로서 구름이 이런 거. 뭐 그래서 뭐 어떻게? 몰랐는데 구름이 지구를 지켜주고 있었던 거예요. 어떻게? 그러니까 해는 뜨겁잖아요.
혈액 갈아주고. 이런 것도, 어. 혈액 갈아주고. 온도를 차단해주고 왜냐면은, 이런 것들이 있었던 거. 비를 내려주고. 그러니까 약간 싸우고 대신 물 좀 내려다주고. 하지만 사람들이 구멍을 비워해. 왜? 날씨가 흐리거든. 그러니까. 어둡고 우울해. 비도 That's 오고. That's basically the weather. 구름이 다 없어지고. 천둥도 치고. 구름이 서운해서 숨어버리는 거지 다. 그랬더니 그러니까 해 때문에. 재앙이 왔어. 오케이, 해 때문에. 가뭄이 오고. 사람들이 말라. 됐다, 가자. 이거다. Wow, they managed to bring global warming into it. 그럼 어떻게 우리 핫도그 일지로? 아니 우리 뭐 뭔가 그림이 No, not the hot dog one. 그림 그리기 심플한 거 먹은 거. 핫도그 일지? 핫도그 일지도 심플 쉽지? The hot dog's travel diary. I don't even want to know what the drawings would look like. 이렇게 한 다음에 사람이 구조를 이렇게 그려. 위장 이러면은 그냥 이렇게 뭐 빨갛게 색칠한 다음에 집어넣고. Are they actually gonna do it? 갈색깔 이런 식으로 해놓고 하면 되지. 당장 이렇게 몸에 해서. It's literally just food becoming poop and then tree. 마지막에 약간 아쉬워. 근데 솔직히 엔딩 스토리로 따지면 이게 진짜 좀 되게. 아, 그래서 기억나. 솔직히 이게 되게 임팩트 있다거든. 스토리로 가면 됩니다. 스토리를 얘는 이 하나만 갖고 태어난 거야. 마음 한 스푼. 근데 충분히 그때 기술은 발전해가지고 어떤 것이든 머리 심을 수가 있다. 소중하게 여기. 기토 막 꼭 꽂아 있는 거 한번 해보고 딱 보면 거울 보고 있는 모습. 그치 그치. 별로인 거야. Well, at least their stories are unique. 막 이렇게 테크와 공격 표현. 말이 안 되잖아. 에? 하자 이거 나 괜찮 어때? 제거 콩나무 짜줘? 별로야? 별로 그림체 별로야? 아니야. 봐봐 야 중중 그림체 뭐가 더 귀여워? 솔직히 나도 아까부터 원픽 이랬어요. 아, 오케이. Yeah, the very very first one about the hair. 이 한 가닥이 그게 한 가닥 같대요. 한 가닥. 한 가닥 아니야. 한 가닥 괜찮은데? 이거 한 가닥 괜찮은데? One strand. 박자. Oh, it's easy to remember. 아니 정리됐어요? Pretty catchy. 내가 볼 때 우리 팀 괜찮아, 지금. 형아, 일단 잠깐 우리가 하나 나왔거든? 지구농사 구름이 돼 마음 한 스푼으로 해서 한번 일기토로 한번 해보자. 자기의 친구를 만드는 그런 내용을 담고 있어요. 얘는 요정이에요. 근데 지구에 안 살고 넓고 넓은 우주 어딘가에 A space fairy. 별에서 살고 있는데 so kind of like 친구가 like 없어요. His BT21 character. 아, 약간 그런 느낌이네. 이 요정한테는 신비로운 힘이 있는데 그것은 이제 어떤 물건이든 이제 움직일 수 있고 생명을 불어넣을 수 있는 마법. That sounds useful. 많이 만들어놨지만은 하나가 제일 부족한 거야. 이 사람한테 감정이 안 느껴져. 같이 놀고 있는데 재밌지가 않지? 뭐 같이 놀고 있는데 왜 나 혼자 즐거운 거 같지? 라는 감정이 자꾸만 드는 거야. 뭘 넣을까 하다가 내 마음을 넣어야겠구나. 그래야지 이제 얘가 완성돼. So let me get straight. She can make things come to life, but they have no emotions. So they're like toys. Sounds like she needs some real friends. 이제 얘가 완성되었구나. 맨 마지막에 마음을 넣었는데 이제 얘가 무채색이었는데 갑자기 색깔이 변해서 되게 귀여운 친구가 생기는 약간 그런 느낌인가요? 가족이 생긴 Her first friend. 약간 교훈 알 것 같아. 사람을 대할 때 진심으로 대해라. 수원아 구름이 어때? 구름아 아니 좋은데? 좋지? 어 그걸 어떻게 알 거야? 구름이라 해 구름이로 아니 아니야 너 거 하나 따로 만들어 그래? 어 왜냐면은 아깝잖아 이거 좋아 약간 별책 Yeah, it was kind of beautiful 너는 너 혼자 발표해 오케이 지금 딱 좋으니까 형이 내용 해요 제가 네. 바로 그림 그릴게요 한 가닥 색깔 무슨 색이야? 어? 한 가닥 색깔 무슨 색이야? 정국이 머리에 연관은 막 파란색 옷 파란색 He's gonna have blue hair like Jungkook. I wonder how Jungkook is gonna draw this. I'm very interested in his drawing. 야 근데 이거 내용을 보고 그 그림을 그려야 되는 거 아니야? 아니 일단 표지 그리려. 형 Oh, the cover. So he's gonna make a whole bunch of drawings? Okay. Billy 왔어요 지금. 나 동화 작가로 좀 데뷔할까 생각해. 예, yeah, I heard it too. Where is he going? Oh. 이건 뭐야?
Wait, for making pop-up books? You can actually make them? 형 한 가닥. 3D. 야 좋다. 형 좋다. 야, oh, but it's not blue though. 잘하고 있습니까? 아유, 염탐하는 거예요? 애기들처럼 저기? 아니 지금 뭐예요? 따로 쓰고 있는 거예요? 아, 전 개인입니다. 아, 진짜요? 갑자기? 네, 제 아이디어 한번 딱 개인하고. 오, 멋있는데? 나 딱히 할 게 없는데? 나 뭐 하지? 형, 그러면 형은 내 팀으로 와요. He said he was going to be the cheerleader. 내 팀으로 와요. 갑자기? 네, 조심하세요. 여기 앉아서. 아니, 갑자기? 형, 내 이야기를 듣고 괜찮겠습니다. 아, 이건 좀 수정하셔야 되겠는데요? 라고 하면서 그림 좀 그려주세요. 아니, 그림을 그리라고. So that's what V's assistant is supposed to do? 어때요? 자, 이거 갑자기 저기라고? 이거 네가 제일 의견인데? 그러니까. 네가 제일 세게 내 의견인데? 여기는 그냥 각본만 형 이름 쓰고 제대로 된 건 여기서 하는 거예요. 아 근데 약간 이래도 돼? 얼른 안 와요? 뭐? 그래. 그러자. 자 내가 갈게. Wow, he actually did it. 야 근데 나 그림 잘 못 그린다? 너 내 그림을 믿는 거냐? 네가 그림 그리는 게 나을걸? 근데 이게 옆에랑 이제 경쟁 대상이에요. Wow, it's a 4-2 now. 그치 이제 마음 한 스푼이 이제 부족했던 거야. 아 마음 한 스푼. 아 그 마음 한 스푼이. 네. 그리라고 나보고 야씨. 잠깐만 뭐 어떻게 그래? 아니 근데 이게 그게 있어야 돼. 거기에는 신비한 힘을 가진 꼬마 여정이 살고 있었어요. 이렇게 가야지. 오케이. 있는데 이렇게 말고. 자, 고쳐. 좋아. 이런 거 좋아. 이런 거 안 좋아. 어? 그래서 이제 우주별 그리고 이렇게 하면 오케이, 되잖아. 오케이, 오케이. 첫 장면은 쓸데없이 그라데이션. 쓸데없이, 쓸데없이. 오, that looks beautiful. 있었는데 어느 날은 쨍쨍 맑고 어느 날은 비가 오고 바람이 불고 이런 장면. 원래는 그래야 되는데 아, 이런 거 친구가 잘하는데 좀 부탁하고 싶다. 좀만 읽으면 알 수 있을 거야. 자, 정말 세 번째 장. 뭐지? 벌써 세 번째 장? Wow, 3 pages already? 야, 이거 어떻게 쓰는 거야? 그냥 이렇게 손으로 문대면 되는 거야? 네, 이거 손으로 이렇게 문대서 그래? Oh, they're using their fingers to blend. 우와, 나 이런 거 처음 써봐. I've never used those. Looks nice, though. 읽어봐. 근데 잠깐만. 오늘 집에 가는데요, 우리? 우리 집에 못 갈 것 같은데. 나도 도와줄게, 이거 다 쓰고. 어디에 사랑해? 여기. 요정이 하나 이렇게 앉는 것 같아요. 야, 요정 이렇게 안 맞는 거야? 너 A fairy sitting. 시키는 거 아니야? Yeah, sounds pretty hard. 아무 말도 할 수 없었습니다. 자, 아이들이 나타날 차례지. 너무 크네, 제자만. 몰라, 낙서됐네. 아이. 이 그림 그리는 게 진짜 힘들다. 아니, 남들 막 몇 주, 몇 달에 걸려서 만드는 거 2시간 만에 만들라니까 힘든 거지. They have to come up with a fairy tale and make drawings for it in 2 hours. 꼬마 요정 푸푸가 살고 있습니다. 살고 있었어요. 살고 있습니다. 있답니다. 끝이에요 이제. 네, 뭐야 이제. 동화 끝이. 자 고생했다 정구야. 내가 그게 작가님과 고생했다. 바꿔줄 거야. 마감 끝났어요 이제. 야 정구야 우리 마감했다. 정구의 모든 웹툰 작가님들 존경합니다. 야 됐다 됐다. 힘들어. Alright, so they're done. 야 진짜 한 가닥 표지는 이거는 이거 하나는 이거 제 인정 진짜. 너무 좋아. 지금부터 해주시면 Oh, damn. Yo, that looks so good. 이거 제 인정. He popped off with the little strand, the character which looks exactly like Jin's drawing. The shading. 너무 좋아. 지금부터 해주실 구현 동화가 되게 중요합니다. 아, 오케이. 아, 한 명씩 다 돌아가면서 하면 되나? 그래. 그래 한 장씩 하면 되겠다. 한 장씩. 그래. 머리. 늑대야, 너의 털을 좀 빌려봐도 되겠니? 코이 코이. 나 넣어주고. 아이 불려. 됐다. 봐봐, 저거 봐. 그리고 어떤 순나를 만나게 됐어. 순나무. 야, 하나씩 넣어줘, 정구아. 사운드 effects. 되셨습니까? 네, 그런 것 같아요. 네, 지금부터 구름이. 아니에요. 지금부터 구름이. 아니야. That's the cover. 영상 구름이. 아니야. 그럼 뭐예요? 지금부터 구름이. 빠빠. Wow, that one sounds very happy. Papa,
맞추세요. 지금 의사 그루미. 오, 풀 컬러 분인가요? 아, 우리 컬러 컬러입니다, 우리는. 지구 마을엔 사람들과 구름이가 살았습니다. 마을은 쨍쨍 맑다가도 비가 오고 따뜻하다가도 추웠습니다. 사람들은 하루하루 나아가길 바랬습니다. 쟤 녹음 너무 한다고요. 녹음 너무 한다고요. 야, and that was pretty loud. 사실 저런 악기를 갖다가 이제 해주시면. 아니, 효과음 섭외한 줄 알았네. 쉽지 않지. 그러자 어느 날 한 사람이 소리를 쳤습니다. 구름이가 햇님을 가려 춥고 어둡고 비가 오잖아. Wait, the drawing of that man. Very interesting nose and mouth. 어둡고 비가 오잖아. 이게 모두 구름이 때문이야. 구름이만 없으면 모두가 행복할 걸? Oh no. 용풀. 그 말을 들은 구름이는 슬펐습니다. 나만 없으면 모두 행복할 거야. Oh, this got so sad. 햇님의 뒤로. And everyone is just laughing. 내 컬러가 빠르게 나올려줘요, 나오는 아저씨. 자, 여기부터 색깔이 없습니다, 이해해주세요. 이제 사람들은 행복했습니다. 이제 안 추워, 비도 오지 않아. 그러나 밤이 오지 않았어요. What are these sound effects? 잠을 잘 수 없었답니다. 마을은 너무 덥고 물도 마실 수 없었습니다. 비가 오지 않았으니까요. 사람들은 다시 구름이를 원했습니다. 응애. 아니야? 그래서 어느 날 한 아이가 소리쳤습니다. 구름아, 우리가 잘못했어. Oh, that acting. 아이들을 좋아했던 구름이는 다시 돌아왔어요. 마을엔 다시 비가 오고 밤이 왔답니다. 사람들은 다시 행복해졌어요. 이게 다 한 가닥입니다. 한 가닥, 두 가닥, 세 가닥. 한 가닥이네, 한 가닥. 네, 다 한 가닥. 한 가닥. 네, 다시 컬러입니다. 마지막. 그렇습니다. 사실 Yo, 지구마을의 I like that. 구름이었답니다. He's got sunglasses now. 마지막 더블링. 지구용사 구름이 끝. 이걸 더블링으로 같이 하자. 하나, 둘, 셋. 지구용사 구름이 끝! 오, 멋지게 동화했어요. That was good. 어거지러워. 아, 솔직히 말하면 오른손에 감각이 없어져서 내용이 많이 컸댔습니다. 너무 아파. 더 이상 못 하겠어요. 우리 그래도 꽤나 했습니다. 아, 우리 여기는 여기는 진짜 괜찮아. 와, 근데 진짜 만화책 같지 않아? Just the cover alone is impressive. 단. 단. 아. Don't worry, Jin. It happens to everyone. 한 가닥. 옛날 옛적에 머리카락을 한 가닥만 가진 소년이 있었어요. 미안하다. What happened? 미안하다. 제가 일부러 방에 없었어요. 저도 가. And it was J-Hope again. 영혼이 들어가 있어요. 오케이 오케이. 뭐 있는데? 뭐 있는데? 뭐 있는데? 한 가닥. 한 가닥. 아 진짜. 자, 그 친구는 거울을 보며 자신은 왜 다른 동물들처럼 털이 없을까를 생각하며 슬퍼했어요. 소녀는 자신에게 어울리는 털을 찾기 위해 여정을 떠나기로 했어요. 저 머리카락 한 가닥 진짜 임팩트 장난 아니다. Yeah, well, that's what defines him. That one strand of hair. 늑대야, 너의 털 좀 빌려봐도 되겠니? 그래, 어린 소년아. Wow, what a manly wolf voice. 내 어린 소년아. 보지 마세요. Yo, I like the voice. 하지만 늑대의 털은 너무 거칠어 소년의 머리에는 어울리지 않았어요. 소년은 다른 털을 찾아보기로 했습니다. 소년은 길을 걷다 거위를 만나 거위의 깃털을 빌려보기로 했어요. 거위. 하지만 거위의 털은 땀이 너무 나서 소년은 포기하기로 했습니다. It made him sweat. 또 길을 걷다 소나무를 만나게 되었어요. 소나무. What, even the pine tree talks? 소년은 솔잎을 머리에 얹어봤지만 광합성이 되지 않아 솔잎은 죽게 되었어요.
어울리는 터를 찾지 못해 소녀는 매우 상심이 컸어요. 그렇게 다시 집으로 터덜터덜 무거운 발걸음을 옮겼답니다. Oh, I look so sad. 거울을 다시 보니 다른 털과는 다르게 소년에게 너무 어울리는 머리카락이 있었습니다. 머리카락? 머리카락이 있었습니다. 아, 그 뒤에서 쇼 하시는 건가요? 머리카락. It's too late. 소년은 자신감을 얻고 본인에게 가장 Wow, he drew a zoomed in version of the strand of hair. 잘 어울리는 한 가닥을 소중히 하기로 결심했답니다. 그렇게 소년은 한 가닥을 꾸미며 즐겁게 살아가게 되었습니다. Wow, he even combs it. 우리도 하나 둘 셋 하면 한 가닥. That was good. 하나 둘 셋 한 가닥 끝. 결국 이 교훈이 있는 거예요. 이 한가닥이라는. 그렇죠. 네. 왜 같이 어떤 교훈인 거예요? 교훈이 뭐예요? 아시는 게 있는 것을 소중히 그쵸. 하자. Cherish what you have. Love yourself. I love it. 아, 네. 아, 물론. 네. 부끄러 좋지. 근데 솔직히 그럼, 그림이 거의 지분이 한 70, 80인 거 같아요. 맞아. 아, 그림을 아, 너무 이쁘게 잘했어요. 자, 하겠습니다, 여러분. 기대된다. 아, 여기 제일 집중해서 들을게요. 네. 아, 저희는 그림이 상상해서 들어야 돼. 그림이 없어요? 눈 감고 그림을 한번 상상해 볼게요. Oh, there's no illustrations for that 아, 그림이 one. 없어요? 다들 눈 감으세요. 아, 표지만 보고 상상할게요. 표지 없어요. 있던데. 다 했어요. 표지 없다고요. 다 했어요. 표지 없다고. 제목 읽어 주세요. 네. 제목 외쳐 주세요. 마음 한 스푼. 마음 한 스푼. 왜 웃어요? 너무 잘했어. 오케이. 야, 저 표지에 영웅 알았다 거의. 이제 눈 감고 네, 이제 상상하세요. 자, 진 씨 눈 감으세요. I'm gonna have to read so I can't close 넓고 it. 넓고 넓은 우주 어딘가 아주 작은 꼬마 별이 있어요. 거기 안에는 신비한 힘을 가진 꼬마 요정 푸푸가 살고 있어요. 푸푸! 볼륨 좀 키울게요. 안 들립니다. 꼬마 요정 푸푸가 살고 있어요. 볼륨 좀 키울게요. 안 들립니다. 푸푸는 새로운 생명을 만들 수 있는 힘을 가지고 있어요. That's right, a unique power. 하지마 이거. Yo, it's so hilarious how they started off as two teams and now we have three. 나도 얼른 옆 별만큼 생명을 만들어서 멋진 별로 완성해야 하는데. 오. 좋아, 얼른 해보자. 푸푸는 생명을 만들기. 여기서 제가 적었습니다. 시작했어요. 만들기. 네. 좋아, 다 됐다. 가성을 했어요 제가. 아 그래? 안녕. Is that right? 아니 형은 푸푸 이렇게 해야지 형은. 응? 아야 형은 푸푸 이렇게 해야지. 이렇게 해야지. 안녕. 점점점점점. 나 푸푸야. 푸푸는 자신이 만든 생명을 아무리 불러보아도 대답을 하지 않자. 뭐야 이게? 형이 저거죠? Oh my god, he doesn't even recognize his own handwriting. 않고 이 생명에게 뭐가 빠진 건지 고민하기 시작했어요. 뭐가 부족한 거지? 뭐가 문제일 수 있어? 이름을 붙여줘 볼까? 푸푸는 뽀우라고 이름을 지었어요. 뽀우? Oh. 뽀우. 뽀우. 안녕 뽀우야. 뽀우. 난 푸푸야. 그래도 대답을 하지 않자 푸푸는 다른 방법이 필요하다 생각했어요. 옷을 입혀줘 볼까? 옷을 만들어? 옷을 입혀줘 봤어요. 안녕 뽀우야. 옷 엄청 잘 어울린다. 그래도 뽀우는 대답을 하지 않았어요. 슬퍼진 푸푸는 눈물을 흘리기 시작했어요. 톤 맞춰야 돼요 내가? 아니. Did Jungkook start drawing? 왜 뽀우는 대답을 하지 않는 걸까? 푸푸의 눈에 눈물이. Yo, just hearing V make that voice just sounds hilarious. 왜 뽀우는 대답을 하지 않는 걸까? 푸푸의 눈에 눈물이 떨어지자 떨어진 바닥에 새싹이 피어났어요. 푸푸는 이제서야 알았어요. 가장 필요한 건 마음이었단 걸. 푸푸는 차근차근 처음부터 다시 만들기 시작했어요. 작은 부분 하나에 wow, he's very proud of it. 만들고 있는 푸푸는 흥얼흥얼 노래를 부르고 웃으면서 뽀우를 만들었답니다. 다 됐다! 뽀우야 안녕! 난 푸푸야! 나 푸푸야! 안녕 반가워!
드디어 대화에 성공한 푸푸는 신나서 춤을 추었어요. 푸푸는 뽀우와 정말 친한 친구가 되고 둘이 같이 이 별을 아주 이쁘고 멋진 별로 만들어 나갔답니다. 아, 이 성우가 다 했네. 자, 우리도 같이 Yeah, they really did a great job at reading the story and putting some emotion into their reading. 한 스푼 이상입니다. 야, 너 왜? 한 스푼 자, 마음 한 스푼 이상입니다. 야, 넌 푸푸 목소리로 마음 한 스푼 해줘야지. 아, 오케이. 자, 하나, 둘, 셋. 마음 한 스푼. Oh, wow. Sounds scary 그래, when they say it like that. 싶다, 진짜. 어, 완벽합니다. 아, 뭐 푸푸 파티. 네, 뭐. 아니, 진짜. 근데 잘 다듬으면 좋을 수도 있지 않을까. 동심으로 돌아가서 한번 적어보려고 노력했는데 뭐 태양이가 다 적었지만. 아닙니다. 아이디어를 많이 줬어요. 네, 네, 그렇습니다. 하여튼 너무 좋았네요. 어릴 적 기억도 나고. 좋아요. 잠시 좀 행복했어요. 진짜 막 상상하거든요. 허병 버전 푸푸다. 아, What did he draw? Did he draw like a buff version? 아, 친구가 너무 동심을 파괴하기 시작했어요. 그래요. He did. Oh my god, in the hair. 여러분들 많은 참여와 관심 부탁드립니다. 푸푸 공모전 하자. 푸푸 공모전. 푸푸 공모전 시작됐습니다. 어떠셨어요? 저희 거 들으면 뭐 이걸 어디다 쓸 데가 있나요? 저희는 다 진짜 괜찮은 것 같아요. 내용들 다. 세 팀 다요? 세 팀 다요. Yeah, they were all good. 어 그래요? 아, 왜 자신감을? 야 진아, 자신감 봐요. 지구 형상 꾸미. That's right. You made it. Be proud of it. 아 그거 봤다. 오늘 슈강이 안 왔잖아요. 이 동화를 이제 라디오에서 한번 읽어주는 거 어떨까요? On a radio show? 아, 슈강이 독후감 써오는 거 어때요? 아 좋아 좋아. 아 독후감 괜찮다. 너무 좋아. A4G 8포인트로 해가지고 그 라디오 지금 슈강씨한테 거기에 대한 확답을 좀 들어줄 수 있으세요? 이걸 안 해? 그럼. 근데 이것도 또 재영역이잖아요. 그렇지. 지민아, 연결해보자. 일하고 싶다 했었어, 윤경이. 그래요. 예영님. And this is gonna be his work? 다른 게 아니고요. 달방 촬영 중입니다. 다른 게 아니고요. 세 팀으로 나눠가지고 동화를 만들었어요. 동화를 만들었다고? 네. 형이 독후감을 써주는 벌칙에 걸렸어요. 내가? 네. 써주고. 오! 한 평당 oh, 어느 정도의 독후감 길이가 뭐 한두 줄 이게 아니라 F형지 반 정도는 채워줘야 되는 오! 오 형 왜? 그래, 형 목소리로 이걸 읽어줘야 되는데 동화를 오! 아, he agreed to everything. Thank you, Sugar. 아, 그럼 그렇게 신기해 좋아요. 오케이. 그런 자세면은 충분하네요. 그 얘기 다 들었어? 알겠어요, 형. 예. 네. 확답 완료. 완성하네. 된 것 같아요. 확답 들었습니다. 네, 자 우리 슈가 형의 독후감을 기대를 해보면서 푸푸의 그 목소리로 한번 달려나가면서 끝내보는 거 어떨까? 앞으로도 달려나가면 계속됩니다. 달려라! 맞아! 아우 진짜 목 아파. 아, 성우가 달려. Yeah, that voice sounds like it hurts your throat. 이 멤버들이 쏘는 동화를 제가 읽는 시간을 가져보도록 하겠습니다. 지구용사 구름이 글 RM 그림 지민. 지구 마을엔 사람들과 구름이가 살았습니다. Oh, and we get to see the drawing in HD now. 비가 따뜻하다가도 추웠습니다. 사람들은 하루하루 변함이 없길 바랐습니다. 평화로울 것만 같던 어느 날 한 사람이 소리쳤습니다. 구름이가 sound effects. 춥고 어둡고 비가 오잖아. 다 구름이 때문이야. 구름이만 없으면 모두가 행복할 걸. 그 말을 들은 구름이는 슬펐습니다. 나만 없으면 모두가 행복할 거야. 부끄러운 구름이는 Yo, he's actually killing it with the voices. 말았습니다. 이제 사람들은 행복했습니다. 이제 안 추워. 비도 오지 않아. 그러나 밤이 오지 않았어요. 사람들은 잠을 잘 수 없었습니다. 마을은 너무 덥고 물도 마실 수 없었습니다. 비가 오지 않았으니까요. Yeah, they need the rain. They need night. 그러던 어느 날 한 아이가 소리 쳤습니다. 여러분, 우리가 잘못했어. 돌아와줘. 아이들을 좋아했던 That's his kid voice. 마을에 다시 비가 오고 밤이 왔답니다. 사람들은 다시 행복해졌습니다. 그렇습니다. 사실 지구 마을의 용사는 구름이었답니다. 지구 용사 구름이 끝. 한 가닥 One strand
그림 전곡. My gosh, what an awesome cover. It just looks so nice. 진, nice to look 그림, at. 전곡. 옛날 옛적에 머리카락을 한 가닥만 가진 소년이 있었어요. 그 소년은 거울을 보며 자신은 왜 다른 동물처럼 Oh my gosh, wait. 자신은 왜 다... I just realized they're even adding some like animations. Look, the tear, the strand is moving. Damn. And the walking, the production team popped off. 길을 가다 보니 늑대를 만나게 되었어요. 늑대야, 너의 털 좀 빌려봐도 되겠니? 그래, 어린 소년아. 하지만 늑대의 털은 너무 거칠어 소년의 머리에는 어울리지 않았어요. 소년은 다른 털을 찾아보고 있었어요. 소년은 길을 걷다 거위를 만나 거위의 That's right. 빌려 But it made him sweat. 하지만 거위의 털은 땀이 너무 나서 소년은 포기하기로 했어요. 또 길을 걷다 소나무를 만나게 되었습니다. 소년은 솔잎을 머리에 얹어봤죠. I wonder if Sugar's gonna give his thoughts at the end. 죽게 되었어요. 어울리는 털을 찾지 못한 소년은 매우 상심이 컸어요. 그렇게 다시 집으로 터덜터덜 무거운 발걸음을 옮겼답니다. 집에 와 거울을 다시 보니 다른 털과는 다르게 소년에게는 너무 어울리는 머리카락이 있었습니다. 소년은 자신으로 right. 본인에게 가장 잘 어울리는 한 가닥을 소중히 하기로 결심했답니다. 그렇게 소년은 한 가닥을 울며 즐겁게 살아가게 되었습니다. In my opinion, that's probably my favorite fairy tale out of the three. 마음 한 수 글 비 The cover that J-Hope was so proud of. It's because it does look nice. Oh, what is this? 아주 작은 꼬마벨이 있어요. 거기 안에는 신비한 힘을 가진 꼬마 요정 푸푸가 살고 있어요. 푸푸는 새로운 생명을 만들 수 있는 힘을 Wow, they're giving this story some awesome and good drawings. 푸푸는 새로운 생명을 만들 수 있는 힘을 가지고 있어요. 나도 얼른 옆별만큼 생명을 만들어서 멋진 별로 완성해야 하는데 좋아, 얼른 해보자. 푸푸는 생명을 만들기 시작했어요. 좋아, 다 됐다. 안녕, 난 푸푸야. 자신이 만든 생명을 아무리 불러봐도 대답을 하지 않자 푸푸는 슬펐어요. 그래도 푸푸는 포기하지 않고 이 생명에게 뭐가 빠진 건가 고민하기 시작했어요. 뭐가 부족한 거지? 이름을 붙여볼까? 푸푸는 뽀우라고 이름을 지었어요. 안녕 뽀야 난 푸푸야. She was really 그래도 대답을 하지 않자 into it. He's 다른 방법이 He's putting a lot of emotion into his voices. 필요하다 생각했어요. 옷을 입혀줘 볼까? 옷을 만들어 옷을 입혀줘 보았어요. 안녕 뽀야 옷 엄청 잘 어울린다. 그래도 뽀우는 대답하지 않았어요. 슬퍼진 푸푸는 눈물을 흘리기 시작했어요. 왜 뽀우는 대답하지 않는 걸까? 푸푸의 눈에 눈물이 떨어지자 떨어진 바닥에 새싹이 피어났어요. 푸푸는 이제야 알았어요. 가장 필요한 건 마음이었다는 걸. 푸푸는 They're doing a great job at having us really invested in the stories with the animations, Sugar reading it, the little sound effects they're adding in the back, the music. 차근차근 처음부터 다시 All in all, super impressive. 작은 부분 하나도 정성껏 만들고 있는 푸푸는 흥얼흥얼 노래를 부르고 웃으면서 뽀우를 만들었답니다. 다 됐다 뽀우야 안녕 난 푸푸야 안녕 반가워. 드디어 대화에 성공한 푸푸는 신나서 춤을 췄어요. 푸푸는 뽀우와 정말 친한 친구가 되고 둘이 같이 이별을 아주 이쁘고 멋진 별로 만들어 나갔답니다. 마음 한 스푼 끝. A spoonful of heart. 멋있다. 이제 동화적인 측면으로 바라봤을 때는 한 가닥은 너무 블랙 코미디 같아가지고 A dark comedy? 마음 한 스푼이 귀엽네요. 좀 고생했다 얘들아. 우리 열심히 가수만 하자. 동화 만들지 말고 Wow, what are you trying to say? I liked it, especially since they had a short amount of time to do all of that. And they still managed to do a good job. So they had to write and draw fairy tales, and first of all, Jin, since the beginning, was showing us his impressive and
unique imagination. He was able to come up with stories on spot. Were they good? I mean, not really. One of his stories was about basically what happens when you eat a hot dog into your mouth through our digestive system, and then it becomes a tree at the end. But at the end, his one strand story, I really liked it, honestly. It's also hilarious how V decided to do his own story and then brought J-Hope to his side and they formed their own team. He was really proud of that story. RM and Jimin, they had their fairy tale about basically the weather. But yeah, they were all funny, cute. Are they worthy enough of being in an actual book and selling? Probably not, but they did make it in 2 hours. Anyways, that was the episode. I really enjoyed it. I hope you did too, and thanks for watching.